హలో ఫ్రెండ్స్, నా పేరు కృష్ణ టెక్. వెల్కమ్. ఈరోజు మనం జిందా తిలిస్మాత్ యునానీ మెడిసిన్ అనమాట. ఈ యునానీ మెడిసిన్ అనేది పూర్వం నుంచి ఉందన్నమాట. 100 సంవత్సరాలు పైబడే మాట చెప్పాలి. ఇది చాలా వరకు చిన్న అంటే మనకి వచ్చినప్పుడే దీన్ని నయం చేసుకోవడానికి ఈ మందు చాలా ఉపయోగానికి ఉంటుంది అనమాట. లిక్విడ్ రూపంలో అనమాట. మనకి ఇది ఇట్లా ఓపెన్ చేసినట్లయితే మనకి కంట్లో డ్రాప్స్ ఏ విధంగా వేసుకుంటామో, చెవులో డ్రాప్స్, ఆ విధంగా మనకి వాటర్ టైప్లోనే ఉంటుందన్నమాట. ఈ లిక్విడ్ అనేది తలకి నచ్చినట్లయితే తలనొప్పులు కానీ ఒళ్ళు నొప్పులు వచ్చినట్లయితే ఒక 5-6 చుక్కలు ఆ నడుము మీద కానీ తల మీద నుదిటి మీద బాగా కొద్దిగా అట్లా రాసినట్లయితే మనకి చాలా ఉపశమనం అనేది ఉంటుందన్నమాట. ఇది పూర్వం నుంచి వాడుకలో ఉంది. ఇప్పుడు కొత్తగా ఉన్న వాళ్ళకి తెలుసో లేదో తెలియదు, కానీ ఇది మీరు తెచ్చుకోండి. ప్రతి ఒక్కరూ ఉండవలసిన ఇంట్లో ఇది ఒక సంజీవినిగా పనిచేస్తుందని నేను భావిస్తున్నాను. దీన్ని వాడండి. వాడి డిస్క్రిప్షన్లో మీరు కామెంట్స్ రూపంలో చెప్పండి. దీన్ని ఏం వాడినాక ఎలా ఉంది, ఏం కథ అనేది తెలుస్తుంది అనమాట. ఇది పూర్వం నుంచి వాడుతున్నారని నేను వీడియో వేస్తున్నాను అనమాట. ఇది లాస్ట్ కరోనా టైంలో కానీ చాలామందికి ఉపయోగకరంగానే పనిచేసింది. ఎందుకంటే ఇప్పుడు జలుబు, దగ్గు, జ్వరం దీని నుంచే మొదలవుతుంది కాబట్టి దీన్ని వాడండి తప్పకుండా. అట్లే తర్వాత మనకి అజీర్తి కావాలంటే కడుపు అంటే గ్యాస్ట్రిక్ ప్రాబ్లమ్స్ కానీ, తర్వాత బాగా ఒళ్ళు నొప్పులు, కాళ్ళ నొప్పులు కానీ, తలనొప్పులు కానీ ప్రతి ఒక్కటి సంబంధించిన చిన్న మనము ఇప్పుడు కరోనా కాలంలో ఇది ఒకటి సంజీవినిగా పనిచేస్తుందని నేను భావిస్తున్నాను. ఇది చాలా వరకు ఇక్కడ మార్కెట్లో స్టాక్ ఉందో లేదో తెలియదు, కానీ ఒకసారి మీరు ఇప్పుడు మెడికల్ స్టోర్లో పోయి జిందా తిలిస్మాత్ అడిగినట్లయితే ఉంటే తీసుకొని చిన్న మనకి ఉన్నప్పుడే దాన్ని నయం చేసుకోవడానికి ప్రయత్నం చేయండి. ఈ వీడియో చాలా మీ వరకు ఉపయోగం ఉంటుందని నేను ఈ వీడియో వేశాను. ఇది మెడికల్ స్టోర్లో ఖచ్చితంగా దొరుకుతుందన్నమాట. దీన్ని ఎలా వాడాలో అనేది కానీ మనకి వాళ్ళ ఫ్యాక్టరీకి అంటే ఈ షాంపూలు వాళ్ళు అన్ని భాషల్లో రాసింటారనమాట. దాని ప్రకారంగానే వాడచ్చు. మనకి మనకి శ్వాసకోశ సంబంధించిన వ్యాధి ఉన్నా కానీ కొద్దిగా మనము ఒక 10 చుక్కలు వేసి వేడి నీళ్ళలో బాగా నోటి ద్వారా తీసుకున్నట్లయితే కొద్దిగా మనకి ఈ ఊపిరితిత్తులకి సంబంధించిన కొద్దిగా మనకి బాగుంటుంది అని ఈ వీడియో చేయడం అంటూ జరిగింది. థ్యాంక్ యూ. ఉంటాను.